మనం సాధారణంగా ఇంట్లో పెంచే మొక్కలు చాలా ప్రయోజనాన్నిస్తాయి. ముఖ్యంగా తులసి వల్ల చాలా ప్రయోజనాలు ఉన్నాయని అందరికీ తెలిసిందే. తులసి వల్ల ఎన్నో అనారోగ్యాలు నయం చేసుకోవచ్చు. ఆధ్యాత్మికంగా కూడా తులసి ఇంట్లో ఉంటే చాలా మంచిదని, దానివల్ల చాలా మేలు జరుగుతుందని పెద్దలు చెప్తారు. అయితే ఇంట్లో ఉన్న తులసి చెట్టు ఎలా ఉంటుందో దానిని బట్టి ముందు ముందు ఏం జరుగుతుందో తెలుసుకోవచ్చట. తులసి ఉన్నట్లుండి తన సహజ రంగును కోల్పోవటమో, ఎండి ఆకులు రాలటమో, ఇలా అనేక రకాలుగా మార్పులు చెందుతూ ఉంటుంది. దీనిని బట్టి కూడా ఆ ఇంట్లో ఏం జరుగుతుందో తెలుసుకోవచ్చంటున్నారు. నిత్యము నీళ్లు పోసి పూజిస్తున్న చెట్టే ఎండిపోతే ఇంటి యజమానికి ఏదో అనారోగ్యం లేదా ఏదో కీడు వాటిల్లుతున్నదని అర్థం. సడన్ గా తులసి రంగు మారితే ఆ ఇంట ఏదో దుష్టశక్తుల ప్రయోగం జరుగుతున్నట్లు అర్థం. అలాగే కొన్ని తులసి మొక్కలు వాటంతట అవే పెరిగి నీళ్లు కూడా పోయకుండా పచ్చగా పెరిగితే ఆ ఇంట్లో ఉన్న వారందరికీ అదృష్టం కలుగుతుందట. ఆ ఇల్లు బాగా వృద్ధి చెందుతుందట. తులసి పక్కనే మరో తులసి మొక్క పెరిగితే అనుకున్నది సాధిస్తారట. ఏది ఏమైనా తులసి పచ్చగా ఉండి పూజలందుకుంటున్న ఇల్లు సుఖసంతోషాలతో వెల్లివిరుస్తుంది. కావున తులసిని సంరక్షించుకోవటం అటు ఆరోగ్యానికి ఇటు సంపదకి మంచిది.